大家好，我是阿勇。大家好，我是磅米芳的阿華。歡迎收看英台 Express。 Your one-stop shop for Taiwanese and English language exchange. 逐禮拜我會揀一條英語的新聞，予阿華翻譯。 And I will pick a Taiwanese news article for 阿勇 to translate into English. 今年咱看著因為武漢肺炎疫情湠開，大家無通出國，啊，佇台灣就有兩个現象，走去爬山的，啊，閣有走去藏水的人，攏比較早加足濟。按呢哦，因為我較早嘛有定定有去藏水，啊，彼陣已經，這可能是差無多8啊10冬前，啊，彼陣已經有足濟人吼，所以這擺你講閣有閣較濟，我就驚著吼。啊，這條新聞有影是佮藏水有關係，但是我著愛歹勢，因為這條新聞若像無簡單咯，予你翻譯。哦，咱來聽看覓這條予我翻譯甲強欲往生的新聞。好來，Triton Submarines, a Florida-based luxury submersible company, 踹頓深海船是美國佛羅里達州一間咧做高級藏水艦的公司。 has quite a few landmark dives under its belt. 幾落擺轟動武林、驚動萬教、地標級的藏水任務，攏𪜶做的啦。 For example, the world's deepest dive to Australia's Great Barrier Reef. 譬如講，彼擺𪜶去到澳洲大寶礁，藏一个世界上深的， to carry out filming for the award winning Blue Planet 2. 才有通共彼齣得獎的電影《藍色星球二》拍出來。 Now, the company has released its brand new 3306. 這馬𪜶公司上新的3300六已經上市咯。 A 6 seater sub designed to launch from the garage of a mega yacht. 這隻是六人座的，設計予你對豪華遊艇的機庫放落水。 The 3306 is the world's largest spherical acrylic pressure hull. 3300六是世界上大的球形亞克力耐壓船殼。 A transparent ball 2.5 meters in diameter that gives its passengers impressive visibility. 這粒直徑2米半的透明丸仔，予內底坐的旅客看出去攏清清明明。 Triton Subs say the acrylic pressure hull is optically perfect. 踹頓公司講，𪜶的亞克力耐壓船殼佇光學方面是十全的啦。 And the sub carries enough air and battery for 10 hour undersea excursions. 而且空氣佮電池掛甲，予你佇海底留10點鐘，攏猶有夠額。哦，無簡單呢。佮這佮這條新聞翻譯做台語無簡單吼。上無啊，譯甲你攏聽有啦吼。欸對，大部分攏聽有啦。啊，聽有就是已經真困難啦，因為這這條新聞差不多七八成的字攏是大家毋捌用台語去講的字。吼，頭一个大家就聽著我拄則講 submarine，我共講號做啥？講號做深海船。頭仔聽著你應該是感覺真奇怪，毋過你毋通干焦聽這字，因為我啥啥咱欲共伊講號做深海船，你愛共伊想規个系統。吼，親像我舉幾个例予你聽哦。若以這擺華語文的翻譯來講，subtropic 講號做亞熱帶，subculture 講號做次文化，subconsciousness 號做下意識，啊，這个 submarine 又閣變做潛水艇。啊，明明伊佇用啊，有次，啊有下，啊有潛。對，啊，就真麻煩。明明這四个無仝字佇華語文的翻譯，伊的英語攏是仝一个概念，就是這个 sub，就是佇啥物啥物的下跤。嘿，下跤爾，對。對啊，所以我認為按呢上好勢的方式，應該是共這个 sub，雖然佇英語伊毋正一个字吼，伊毋正字，伊應愛共別字鬥做伙，伊才有意思。伊叫做 prefix 吼。對，這是英語內底一个 prefix。所以我認為好勢的方式，就是共這个 sub 吸收入來，當做咱台語的一个新字。按呢好處是啥？就是 subtropic 伊就會變做濕熱帶，subculture 伊就變做濕文化，subconsciousness 就變做濕意識，啊，這个 submarine 當然就會變做濕海船。濕海船，按呢袂䆀呢。對，按呢是毋足方便的？吼，所以submarine 濕海船，啊，閣有這條新聞閣有另外一个詞，差不多仝款的意思啊，就是submersible。啊，你講 submersible 按怎？拄才彼个濕海船是我家己發明的翻譯啊，其實我另外有聽李江曲基金會的方慧老師講一个詞號做藏水艦，啊，嘛有人俗念音共伊念做藏水艦。吼，這已經是有人咧講的詞啊，嘛真拄好，咱這个新聞文章出現兩个無仝字，submarine 佮 submersible，按呢咱就一个對一个嘛，一个號做濕海船，一个號做藏水艦。吼，按呢袂䆀袂䆀。好啊，又閣有彼个Great Barrier Reef，我聽你講真簡單的名吼，你講大寶礁按呢。嘿，這是針對這馬大家看伊的漢字看慣勢啊。你若念文言音，伊會變做大堡礁。哦，大啊，毋堡礁。過我感覺按呢傷奇怪，因為你若想宜蘭彼个地名號做啥？你去洗溫泉彼位號做礁溪，你就知影講彼位彼字台語的白話音念做礁，礁哦，就是海底予你看袂著的彼个石頭，毋過有可能予你的船去靠著彼个物件，哦，這个動作號做靠礁，彼个石頭號做礁石，哦，所以我嘛有問網路懸頂一寡朋友，大家提供無仝款的翻譯，吼，大家參考看覓 Great Barrier Reef 到底台語按怎講？吼，譬如講，你若是認為這个 barrier 就是一個屏風，吼，按呢你就共伊譯做大屏礁。大屏礁哦，啊，譬如講，你若是想講 Great Barrier Reef 若像是海底的山嶺，啊，你的翻譯可能就變做大嶺礁，抑是珊瑚嶺。哦，啊，抑是講你想講這个 barrier 是一堵壁，你就講大礁壁。大礁壁，抑是你想講伊佮萬里長城千仝款有千里萬里遐爾仔長，你就講伊是千里礁。哦，千里礁，欸嘛袂䆀啦。哦，這翻譯萬里礁。這翻譯各自攏有淡薄仔道理啦，啊，就是予大家參參考，看你欲叫伊大屏礁、大嶺礁、珊瑚嶺、大礁壁，抑是千里礁。嗯，攏會使吼。大家家己揀一个。我應該已經會上簡單的，就大寶礁就好啦吼。啊，因為咱講著彼个新的濕海船的型號，啊，勇啊，你敢有發現著講，欸，台語咧念數字，佮華語佮英語攏無仝呢？嘿，對，尤其是因為台語有彼个所謂變調嘛，對無？啊，所以譬如講用台語念電話號碼的時陣，啊，台灣的電話號碼攏是，若是講手機啊吼，攏是四个數字、三个數字、三個數字。所以中央攏愛挵一芳吼，啊，挵一芳就是愛留一个本調，按呢，對。對無？讀本調彼个字，你就會感覺遐若像有挵芳。譬如講，全台灣上出名彼支電話號碼號做空八空空，嘿，空九二空空空，嘿。嘿，所以你絕對袂共伊念做空八空空空九二，那聽起來怪怪啊。那規个連連做伙，予予咱有一个袂得喘氣的感覺。所以拄才彼个濕海船的型號，我嘛是共伊念做三三空空六。啊，所以因為上尾彼个空無變調，就準講我念出來的時陣，我講的話音無挵一芳，毋過你就會感覺遐若像有一挵一格，三三空空六，都毋是三三空空六啊。哦，彼个我英語的講法，因為我毋知影𪜶公司官方是按呢講，但是我會講 3306，你按呢無講 and，因為若是 3306，愛念 3306 對無？啊，若無彼个 and，就是仝款留仔挵芳的彼个感覺，3306。嗯，無毋對，所以就是台語的變調，就準你無講出來嘛，已經有這個挵一格的效果啊。𪜶講這個330006這個新的型號電池空氣，予你有夠佇海底撈10點鐘。吼，這字撈嘛是我今年才新學著的字。吼，講阮兜的老大人會講啊，這馬咱食飽閒閒就出來撈撈咧。哦，足忝的吼。對啦，好，來來這條較簡單的哦，較較單純的新聞。簡單輕鬆的新聞吼。高雄一個查某囡仔，共伊的耳仔鑽空。 A young woman in Kaohsiung had her ears pierced. 伊煩惱講鑽空了後，肉會閣甜起來，前共旋石耳溝一直掛牢咧。 Worried that the piercing might close, she left her diamond earrings in continuously. 3個月了後，煞發現講伊掛的耳溝無去啊。 After 3 months, she realized that one of her earrings was missing. 原本想講是落去， She thought it must have fallen out. 毋過哪會彼爿耳珠閣感覺各樣各樣咧？ But she noticed that her earlobe still felt rather strange. 經過病院檢查，才知影這聲袂得啊。 One hospital exam later, she found the culprit. 耳珠肉竟然生甲共耳溝規个包起來。 Her earlobe had regrown right around the earring, encasing it inside. 醫生手術共旋石耳溝提出來，2禮拜就沓沓仔好去啊。 After a minor surgery to remove the offending diamond, the wound took around 2 weeks to heal. 不過，醫生也是提醒民眾，耳仔若欲鑽空，上好也是去大病院啦。 Her doctor would like to remind the public, if you plan to get your ears pierced, please have it done by a medical professional. 足足趣味的，毋捌聽按呢的新聞啊！美國嘛無啊？欸，有一定是有啦，我就是毋捌聽咧。嗯，對，講這個耳仔鑽空這字鑽吼，大家少年輩可能較捌，較毋捌聽。啊，古早是定定用，因為古早做田著愛飼牛，飼牛你著愛先鑽鼻，彼隻牛才會乖。鑽鼻。嗯，啊，這字伊的文言音念做灌。欸，拄才講著這個足奇怪的講法，我是愛去揣辭典才知影意思。哈，各樣各樣，這是啥意思啊？佗位來？各樣各樣吼，啊，台日大辭典伊收著，伊收講無各樣，就是仝款的意思。比如講，我去到雲林遐，啊，發現講𪜶遐的風俗佮咱遮也無各樣啊，就是講攏仝款的意思。毋過咱這馬現代用著各樣攏是怪怪無正常的意思，講啊各樣各樣。是按呢，啊，你若感覺英台 Express 對你有幫助，Don't forget to subscribe, like and share。若有任何你想欲看著阮兩个互相翻譯的新聞，Feel free to drop us a line down there in the comments. See you next time. 再會。